ఈ సమయంలో మనము ఉపవాసములో ఉత్తమ ఫలితాలు అనే అంశం మీద కొంతసేపు ధ్యానం చేద్దాం. మన అంశము ఉపవాసములో ఉత్తమ ఫలితాలు. యోవేలు గ్రంథము 1వ అధ్యాయము 14వ వాక్యము. ఉపవాస దినము ప్రతిష్ఠించుడి, వ్రత దినము ఏర్పరచుడి, యెహోవాను బతిమాలుకొనుటకై పెద్దలను దేశములోని జనులందరినీ మీ దేవుడైన యెహోవా మందిరములో సమకూర్చుడి. ప్రార్థన చేసుకుందాం. పరిశుద్ధుడైన మా తండ్రి, యోవేలు ప్రవక్త గారి ద్వారా మీరు ప్రజలకు ఉపవాసము కొరకు పిలుపునిచ్చారు. ఉపవాసములో ఉత్తమ ఫలితాలు ఏమిటో మేము కొంత సమయం ధ్యానం చేస్తుండగా తండ్రి, మీ పరిశుద్ధాత్మ ద్వారా మేము ధ్యానం చేస్తున్న ఈ మాటలు మా హృదయములో ఫలింపచేసి వింటున్న వారికి ఆశీర్వాదకరముగా, వారి కుటుంబాలకు సంఘాలకు దీవెనకరముగా మార్చుమని, నన్ను మీ నోటికి బూరగా వాడుకొనమని, మేలుకై జ్ఞాపకం చేసుకొనమని యేసుక్రీస్తు పరిశుద్ధ నామమున ప్రార్థిస్తున్నాను తండ్రి, ఆమేన్. దేవునికి స్తోత్రం. యోవేలు అనగా యెహోవా దేవుడు అని అర్థము. యోవేలు ప్రవక్తకు ఒక బిరుదు ఉంది. అదేంటంటే ఉజ్జీవ ప్రవక్త అని. ఈ యోవేలు ప్రవక్తకు ఒక ప్రత్యేకత ఉంది. ఏమిటంటే పరిశుద్ధాత్మను గురించి మొట్టమొదటిసారి ప్రవచించిన ప్రవక్త. పరిశుద్ధాత్మను గురించి మొదటిసారి ప్రవచించిన ప్రవక్త యోవేలు ప్రవక్త. యోవేలు అనగా యెహోవా దేవుడు అని. ప్రభువునందు ప్రియమైన వారలారా, ఈ ప్రవక్త ప్రజలలో ఉజ్జీవము తేవాలని ఉపవాస దినము ప్రతిష్ఠించుడి అనే పదాన్ని ఆయన వాడారు. అంటే ప్రజలకు ఒక పిలుపునిస్తున్నాడు. ఉపవాస దినములను ప్రతిష్ఠించుడి, వ్రత దినం ఏర్పరచుడి, యెహోవాను బతిమాలుకొనుటకై పెద్దలను దేశములోని జనులందరినీ మీ దేవుడైన యెహోవా మందిరములో సమకూర్చండి. అంటే దేవుని మందిరములో సమకూడే జనులు ఉపవాసములు చేయాలని, దేశ క్షేమము కొరకు దేవుని బతిమాలుకోవాలని ఆనాడు యోవేలు ప్రవక్త ప్రజలకు పిలుపునిచ్చాడు. ప్రభువునందు ప్రియమైన వారలారా, ఉపవాసములో ఉంటే ఉత్తమ ఫలితాలు చూస్తాము అనేది ప్రవక్త యొక్క ఉద్దేశము. ఈరోజు మన ఉద్దేశం కూడా అదే. ఈ సందేశమును అందించడంలో నా ఉద్దేశము, ఈ సందేశమును వినడానికి మీరు సిద్ధపడి ఉన్న ఆ ఉద్దేశము కూడా అదే. అయితే ఉపవాసములో ఉత్తమ ఫలితాలు ఏమిటో మనము నేర్చుకోవడానికి ముందు కొంతమంది భక్తుల జీవితంలో వారు ఉపవాసము ఉన్నప్పుడు వారికి దొరికిన ఉత్తమ ఫలితాలు ఏమిటో మనం చూద్దాం. నేను స్పష్టంగానే వీటిని మీకు తెలియచేయాలని ఆశపడుతూ ఉన్నాను. 1, మోషే గారు. మోషే 40 దినములు ఉపవాసం ఉండి ప్రార్థించాడు. సీనాయి కొండ మీద 40 రోజులు ఆయన ఉపవాసం ఉండి ప్రార్థన చేసినప్పుడు దేవుడు అతనికి ధర్మశాస్త్రాన్ని ఇచ్చాడు. ధర్మశాస్త్ర గ్రంథాన్ని అతడు పొందుకోగలిగాడు. ఉపవాసముండి ప్రార్థిస్తే దేవుడు మన ఎడల తన చిత్తము తెలియచేస్తాడు. మనము ఉపవాసము ఉండి ప్రార్థన చేస్తే ఉపవాసమున్న దినములలో దేవుడు మన ఎడల ఎలాంటి చిత్తము కలిగి ఉన్నాడో దానిని తెలియచేస్తాడు. దేవుడు తన ప్రజలైన ఇశ్రాయేలీయుల జీవితంలో ఆయన వారిని ఎలా ఉండాలని, వారి జీవితాలు ఎలా ఉండాలని కోరుకున్నాడో ఆయన కోరిన విధముగా మోషేను సీనాయి పర్వతం మీదికి పిలిచి 40 రాత్రులు 40 పగుళ్ళు మోషే దేవునితో గడిపినప్పుడు
దేవుడు మోషేకు అద్భుతంగా ఆ పర్వతము మీద ఆయన 10 ఆజ్ఞల పలకలిచ్చాడు. ధర్మశాస్త్రం 10 కమాండ్మెంట్స్ దేవుడు మోషేకు అందించాడు. ఉపవాసం ఉండి ప్రార్థించిన మోషేకు దేవుడు తన ప్రజల పట్ల ఆయన చిత్తం ఏమిటో తెలియచేశాడు. ఏమిటి ఆయన చిత్తము? ధర్మశాస్త్రములో ఉన్నటువంటి ఆజ్ఞలు పాటించాలి. వారు పాటించారా? లేదు, త్రోసివేశారు. కానీ దేవుడు ఎంత దయగలవాడంటే మనము ఆ 10 ఆజ్ఞలను మనం పాటించలేమని యేసుక్రీస్తు ప్రభువు 10 ఆజ్ఞలను ఆయన ఒక్క ఆజ్ఞగా మార్చాడు. నిన్ను వలె నీ పొరుగువానిని ప్రేమించుము. నిన్ను వలె నీ పొరుగువానిని ప్రేమించినప్పుడు నీవు దేవుణ్ణి కూడా ప్రేమించగలవు. పొరుగువానిని ప్రేమించలేని వాడు దేవుని ఎప్పటికీ ప్రేమించలేడండి. ఒకవేళ దేవుణ్ణి ప్రేమిస్తున్నాను అని ఎవరైనా చెబితే అతడు ఖచ్చితంగా పొరుగువానిని కూడా ప్రేమిస్తాడు. అదే యేసు ప్రభు చెప్పాడు, నిన్ను వలె నీ పొరుగువానిని ప్రేమించమని. మన ఎడల దేవుని చిత్తమేంటో తెలియచేయబడుతుంది ఉపవాసము ఉంటే. అంటే పౌలు గారు ఈ ధర్మశాస్త్రంలోని 10 ఆజ్ఞలను 2 ఆజ్ఞలుగా మార్చాడు. రోమాపత్రిక 13వ అధ్యాయంలో 8వ వచనాన్ని 10వ వచనాన్ని నేను చదువుతున్నాను, జాగ్రత్తగా గమనించండి. ఒకనినొకడు ప్రేమించుట విషయములో తప్ప మరేమియు ఎవనికిని అచ్చి ఉండవద్దు, అంటే రుణం ఉండవద్దు. పొరుగువానిని ప్రేమించువాడే ధర్మశాస్త్రము నెరవేర్చినవాడు. పొరుగువానిని ప్రేమించిన వాడే ధర్మశాస్త్రములో ఉన్న 10 ఆజ్ఞలు నెరవేర్చినవాడు. ఎంత గొప్ప మాట! 10వ వచనములో కూడా ప్రేమ పొరుగువానికి కీడు చెయ్యదు గనుక ప్రేమ కలిగి ఉండుట ధర్మశాస్త్రము నెరవేర్చుట. 2 చోట్ల ఈ మాట ప్రస్తావించాడు పౌలు గారు. అంటే ప్రేమ కలిగి ఉంటే, ప్రేమ కలిగి జీవిస్తే దేవుడు మోషేకు సీనాయి పర్వతము మీద ఇచ్చిన ధర్మశాస్త్రంలోని 10 ఆజ్ఞలు నెరవేర్చినట్లే. ఉపవాసము ఉన్నప్పుడు, ఉపవాసములో ప్రార్థించినప్పుడు దేవుని ధర్మశాస్త్రమును నెరవేర్చడానికి దేవుడు ఆ శక్తిని ఇస్తాడు. దేవుని ఉద్దేశము మన ఎడల నెరవేర్చబడుతుంది. నిన్ను వలె నీ పొరుగువానిని ప్రేమించమన్నాడు, అది నెరవేరుతుంది. మోషే ఉపవాసం ఉండి ప్రార్థించినప్పుడు ధర్మశాస్త్రం అందించబడింది. ఉపవాసం ఉండి ప్రార్థిస్తే దేవుని చిత్తము మన ఎడల తెలియచేయబడుతుంది. ఇక రెండవదిగా ఉపవాసము ఉండి ప్రార్థన చేసినటువంటి దానియేలు ఉపవాసం ఉండి ప్రార్థించినప్పుడు రాబోయే సంగతులు చూపబడ్డాయి. దానియేలు ఉపవాసం ఉండి ప్రార్థన చేసినప్పుడు రాబోయే సంగతులను దేవుడు, జరగబోయే సంగతులను దేవుడు దానియేలుకు చూపించాడు. అంటే ఉపవాసము ఉండి ప్రార్థిస్తే దర్శనాలు, నూతన దర్శనాలు కలుగుతాయి. ఎస్, దానియేలు ఉపవాసం ఉండి ప్రార్థన చేసినప్పుడు అతనికి దేవుని దర్శనం కలిగింది. జరగబోయే సంగతులను గురించి అతడు తెలుసుకోగలిగాడు. ప్రభువునందు ప్రియమైన వారలారా, ఈరోజు ఎంతమంది ఉపవాసము ఉండి ప్రార్థన చేస్తూ ఉన్నారో వారందరి ప్రార్థనలు దేవుడు వింటున్నాడు. నూతన దర్శనాలను వారు పొందుతూ ఉన్నారు. నూతన కార్యాలను వారు చూస్తూ ఉన్నారు. సో ఉపవాసము ఉండి ప్రార్థించినప్పుడు రాబోయే సంగతులు, జరగబోయే సంగతులు దేవుడు అద్భుతంగా తెలియచేస్తాడు. ఇది మనము దానియేలు జీవితములో మనం చూస్తాం. ప్రభువునందు ప్రియమైనటువంటి వాళ్ళరా,
దానియేలు దినమునకు 3 సార్లు ప్రార్థన చేసేవాడు. దినమునకు 3 సార్లు ప్రార్థన చేసేవాడు. దానియేలు గ్రంథము 6వ అధ్యాయము 9-10 వచనాలు. కాగా రాజుకు దర్యావేషు శాసనము వ్రాయించి సంతకము చేసెను. 10వ వచనము. ఇట్టి శాసనము సంతకము చేయబడినని దానియేలు తెలుసుకొనినను అతడు తన ఇంటికి వెళ్ళి యథాప్రకారముగా అనుదినము ముమ్మారు మోకాళ్ళుని తన ఇంటి పైగది కిటికీలు యెరూషలేము తట్టునకు తెరవబడి ఉండగా తన దేవునికి ప్రార్థన చేయుచు ఆయనను స్తుతించుచూ వచ్చెను. దేవునికి స్తోత్రం. దానియేలు దేవుని సన్నిధిలో ప్రార్థన చేశాడు. ఎవరండి ఈ దానియేలు అంటే శ్రేష్టమైన బుద్ధి గలవాడు. ఎవరండి ఈ దానియేలు అంటే ఏ లోపము లేనివాడు. ఎవరండి ఈ దానియేలు అంటే దేవుని పద్ధతిలోనే ప్రార్థించినటువంటి వాడు. ఎవరండి ఈ దానియేలు అంటే నమ్మకమైన వాడు. ఎవరండి ఈ దానియేలు అంటే ఏ నేరమైనను ఏ తప్పైనను చేయనివాడు. దేవునికి స్తోత్రము చెల్లించుదాం. ప్రభువునందు ప్రియమైన వారలారా, ఈ దానియేలు దేవుని ఆత్మ కలిగిన వాడు కనుక దానియేలు ప్రార్థన చేశాడు. ఉపవాసం ఉండి ప్రార్థన చేశాడు. సో అతడు ఉపవాసము ఉండి చేసిన ప్రార్థన ద్వారా దేవుని యొక్క దర్శనం అతనికి కలిగింది. దేవుని కార్యము అతని జీవితంలో జరిగింది. ప్రభువునందు ప్రియమైనటువంటి వాళ్ళరా, దానియేలును రాజు సింహముల గుహలో పాడేసినప్పుడు దానియేలు దేవునికి ప్రార్థన చేశాడు. దేవునికి ప్రార్థన చేసినప్పుడు దానియేలు ప్రార్థనను దేవుడు విన్నాడు. విన్నాడు అంటే ఉపవాసముండి ప్రార్థించుచున్న సమయములో దేవుని దర్శనం కలిగింది. దేవుడు ఆ సింహముల నోళ్లను ఆయన మోయించాడు. ఎంత గొప్ప మాట. కనుక రెండవదిగా దానియేలు ఉపవాసముండి ప్రార్థించినప్పుడు రాబోయే సంగతులను చూశాడు. జరగబోయే సంగతులు, దేవుడు అతని ద్వారా ఏమి జరిగించబోతున్నాడో వాటిని దానియేలు చూడగలిగాడు. మూడవదిగా నెహెమ్యా ఉపవాసము మనకు తెలుసు. నెహెమ్యా ఉపవాసం ఉండి ప్రార్థించినప్పుడు పడిపోయిన ప్రాకారములు కట్టబడ్డాయి. నెహెమ్యా ఉపవాసం ఉండి ప్రార్థించినప్పుడు పడిపోయిన ప్రాకారములు అవి కట్టబడ్డాయి. ఈరోజు ప్రభువునందు ప్రియమైనటువంటి వాళ్ళరా, ఉపవాసము ఉండి ప్రార్థిస్తే పాడైన బ్రతుకులు బాగుపడతాయి. ఆనాడు నెహెమ్యా ఉపవాసముండి ప్రార్థిస్తే పడిపోయిన ప్రాకారములు బాగుపడ్డట్టు, ఈనాడు ఎవరైతే దేవుని సన్నిధిలో ఉపవాసముండి ప్రార్థన చేస్తారో పాడైన బ్రతుకులు బాగుపడతాయి. అతని యొక్క ప్రార్థన దేవుడు గొప్ప కార్యము చేయడానికి వీలు కలిగింది. 52 రోజులలో పడిపోయిన ప్రాకారములు కట్టగలిగాడు. ఈరోజు నా ప్రియ సహోదరుడా, సహోదరి, నీవు గనక దేవుని సన్నిధిలో దేవుని పద్ధతిలో ఉపవాసం ఉండి ప్రార్థన చేయగలిగితే పాడైపోతున్న బ్రతుకులు బాగుపడతాయని జ్ఞాపకం చేసుకోవాలి. నేను మీకు క్లుప్తముగా ఈ సందేశాన్ని ఇస్తున్నాను. దానియేలు గురించి, మోషే గురించి మనము ఆలోచన చేసినప్పుడు, నెహెమ్యా గురించి మనం ఆలోచన చేసినప్పుడు వారి జీవితాల గురించి మనకు తెలిసిన విషయాలే కనుక నేను మీకు ఎక్కువ రిఫరెన్స్లు ఇవ్వలేకపోతున్నాను. 4వదిగా ఉపవాసములోని ఉత్తమ ఫలితాలలో 4వ వ్యక్తి ఎస్తేరు. ఎస్తేరు అనగానే మనకు బాగా తెలుసు ఆమె ఎలా రాణి అయ్యిందో,
అయితే ఎస్తేరు ఉపవాసముండి ప్రార్థించింది. ఆమె ఉపవాసముండి ప్రార్థించినప్పుడు ప్రజలకు క్షేమము కలిగింది. ప్రజలకు క్షేమము కలిగింది. ఆమె ఉపవాసముండి ప్రార్థించినప్పుడు ఆమె జాతి ప్రజలకు క్షేమము కలిగినట్లుగా ఎవరైతే దేవుని సన్నిధిలో ఉపవాసముండి ప్రార్థిస్తారో వారు ఉపవాసముండి ప్రార్థిస్తే దేశ ప్రజలను వారు రక్షించుకోగలుగుతారు. మనం ప్రార్థన చేస్తాం, దేవా నా దేశం రక్షించు, నా రాష్ట్రంలోని ప్రజలను రక్షించు అని మనం ప్రార్థన చేస్తాం. ఎస్, ఉపవాసం ఉండి ఎస్తేరు ప్రార్థించినప్పుడు తన ప్రజలకు క్షేమము కలిగింది. ఆమె ప్రజలకు క్షేమము కలిగింది. ఉపవాసం ఉండి ప్రార్థిస్తే మన దేశ ప్రజలను నీవు రక్షించగలవు, నీవు కాపాడగలవు. ఐదవదిగా యోవేలు గురించి మనం చదువుకున్నాం. యోవేలు ఉపవాసమని ప్రకటించినప్పుడు దేశ స్థితిగతులన్నీ మార్చబడ్డాయి. ఆయన ప్రజలను పిలిచాడు, ప్రజలకు పిలిపించాడు. రండి, ఉపవాస దినములను ప్రతిష్ఠించండి, వ్రత దినం ఏర్పరచుడి, దేవుని బతిమాలుకొనుడి, దేవుని మందిరములో సమకూర్చండి అని ఆయన పెద్దలకు ఆ యొక్క విషయం తెలియచేసినప్పుడు, యోవేలు ఉపవాసమని ప్రకటించినప్పుడు దేశము యొక్క స్థితిగతులు మార్చబడ్డాయి, మారిపోయాయి. ఉపవాసం ఉండి ఎవరైనా ప్రార్థిస్తే కడవరి ఉజ్జీవము మనపై కుమ్మరించబడుతుంది, పరిస్థితులు మారిపోతాయి. ఈరోజు ఈ వర్తమానం వింటున్న నా ప్రియ సహోదరుడా, నా సహోదరి, ఒకవేళ నీ ఉపవాసము ఉండి ప్రార్థిస్తుంటే ఉత్తమ ఫలితాలు నువ్వు చూస్తావు, ఉత్తమ ఫలితాలు చూస్తావు. 5 భక్తుల జీవితాలలో ఆ ఫలితాలు ఏమిటో మనం చూసాం. మోషే ఉపవాసం ఉండి ప్రార్థన చేసినప్పుడు దేవుని చిత్తము తన ప్రజల పట్ల తెలియచేయబడింది. నీవు ఉపవాసం ఉండి ప్రార్థన చేస్తే దేవుని చిత్తము నీ ఎడల ఏమైందో తెలియచేయబడుతుంది. రెండవది, దానియేలు ఉపవాసం ఉండి ప్రార్థన చేస్తే రాబోయే సంగతులను దేవుడు దానియేలుకు తెలియచేశాడు. నీవు ఉపవాసం ఉండి ప్రార్థన చేయగలిగితే దేవుడు రాబోయే సంగతులను నీకు దర్శనము ద్వారా తెలియచేస్తాడు. మూడవదిగా, నెహెమ్యా ఉపవాసం ఉండి ప్రార్థించాడు, పడిపోయిన ప్రాకారములు కట్టబడ్డాయి. నీవు ఉపవాసం ఉండి ప్రార్థన చేస్తే పాడైపోయిన జీవితాలు బాగుపడతాయి, పడిపోయిన జీవితాలు కట్టబడతాయి. నాలుగవదిగా, ఎస్తేరు ఉపవాసం ఉండి ప్రార్థించి తన ప్రజలకు క్షేమమును కలిగించినట్లుగా నీవు ఉపవాసం ఉండి ప్రార్థిస్తే నీ దేశ ప్రజలను, నీ రాష్ట్ర ప్రజలను, నీవు నశించిపోతున్న వారిని, రక్షణ లేని వారిని నువ్వు రక్షించుకోగలవు. రక్షకుడిని వేడుకుంటే ఆ రక్షకుడు వారికి రక్షణ కలుగ చేస్తాడు. ఐదవదిగా, యోవేలు ఉపవాసము ఉండమని ప్రజలకు ప్రకటించాడు. ప్రజలు యోవేలు ప్రకటనలు విని దేవుని మందిరమునకు వెళ్ళి ఉపవాసము నుండి ప్రార్థించినప్పుడు దేశ స్థితిగతి మారిపోయింది. ఉపవాసం ఉండి ప్రార్థిస్తే జీవితం యొక్క స్థితిగతులు మారతాయి, ఉజ్జీవం కలుగుతుంది. ప్రభువునందు ప్రియమైనటువంటి వారలరా, ఈరోజు ఎంతమంది ఉపవాసం ఉన్నారో వారికి ఉత్తమ ఫలితాలు దేవుడు దయచేయునుగాక. అయితే ఉపవాసము ఉండేవారిలో ఒక 3 లక్షణాలు కనపడతాయి. ఉపవాసము ఉండేవారిలో 3 లక్షణాలు కనపడతాయి. జాగ్రత్తగా వినండి. 1, వారు విధేయత చూపిస్తారు. ఉపవాసం చేసేవారిలో విధేయత లేకపోతే ఉపవాసమునకు విలువ ఉండదు. విధేయత లేని ఉపవాసము వ్యర్థము. యెషయా గ్రంథం 58వ అధ్యాయంలో మనం చూస్తాం 3-4 వచనాలలో విధేయత చూపడం చాలా ప్రాముఖ్యము. మోషే దేవుని సన్నిధిలో 40
రాత్రులు 40 పగళ్ళు ఉపవాసము ఉండి దేవునికి విధేయత చూపించాడు గనక దేవుడు ధర్మశాస్త్రమును మోషేకు ఇచ్చాడు. ఎస్తేరు విధేయత చూపించింది గనుక, ఆ రాజుకు విధేయత చూపించింది గనక ఆ రాజు సన్నిధిలో ఆమె కోరిన కోరిక రాజు నెరవేర్చాడు. రారాజైనటువంటి దేవుని సన్నిధిలో, మన యేసయ్య సన్నిధిలో విధేయత చూపించి ప్రార్థన చేయగలిగితే ఉత్తమ ఫలితము చూస్తాం. విశ్వాసములో విధేయత విశ్వాసి యొక్క తత్వాన్ని తెలియచేస్తుందండి. ఉపవాసములో విధేయత విశ్వాసి యొక్క తత్వాన్ని చూపిస్తుంది. ఎస్తేరు గ్రంథములో మనము ఎస్తేరు జీవితాన్ని చూస్తాం. ఆమె తత్వము ఎలాంటిది, ఆమె తగ్గింపు ఎలాంటిదో మనం చూస్తాం. ప్రభువునందు ప్రియమైనటువంటి వారలరా, ఎస్తేరు గ్రంథము 4వ అధ్యాయము 16వ వాక్యాన్ని నేను చదువుతున్నాను. ఎస్తేరు 4:16. నీవు పోయి, అప్పుడు ఎస్తేరు మొర్దెకైతో మరలా ఇట్లనను, నీవు పోయి షూషాను నందు కనబడిన యూదులందరినీ సమాజ మందిరమునకు సమకూర్చి నా నిమిత్తము ఉపవాసముండి 3 దినములు అన్నపానములు చేయకుండుడి. నేను నా పనికత్తెలను కూడా ఉపవాసముందుము. ప్రవేశించుట న్యాయ వ్యతిరేక్తముగా ఉన్నను నేను రాజునొద్దకు ప్రవేశించుదును, నేను నశించినా నశించదను. ఎంత గొప్ప మాట! అంటే ఉపవాసములో విధేయత విశ్వాస యొక్క తత్వాన్ని తెలియచేస్తుంది. ఆమె రాజు యొద్దకు ప్రవేశించింది. రాజు ఆమె యొక్క మనవిని ఆలకించాడు. ఎస్తేరు జాతి ప్రజలను, ఏ ప్రజల కొరకైతే ఎస్తేరు ఉపవాసం ఉందో ఆ ప్రజలను ఆమె రక్షించుకోగలిగింది. కనుక ఉపవాసములో విధేయత ప్రాముఖ్యమైనది. అది విశ్వాస యొక్క తత్వాన్ని తెలియచేస్తుంది. ఉపవాసంలో విధేయత దేవునికి అంగీకారమైనటువంటిది. సమూయేలు గ్రంథం 1వ అధ్యాయంలో మనము హన్నా గురించి ధ్యానం చేస్తున్నప్పుడు హన్నా ఉపవాసం ఉండి దేవునికి ప్రార్థన చేసింది. ఆ ఉపవాసములో ఆమె దేవునికి చూపించిన విధేయత దేవుని దృష్టిలో ఆమె చేసిన ప్రార్థనకు ఆమె ప్రతిఫలం పొందింది, ఉత్తమ ప్రతిఫలం పొందింది. ఏమిటి? కుమారుడు కావాలి దేవా, కుమారుడినే పొందింది. ఆమె ఉపవాస ప్రార్థనలో ఉత్తమ ఫలితం పొందింది. ఉపవాసములో విధేయత దేవునికి అంగీకారమైనదై ఉండాలి. 3వదిగా ఉపవాసములో విధేయత దేవునికి అనుకూలమైనదై ఉండాలి. అనుకూలమైనదై ఉండాలి, దేవుడు అంగీకరించగలిగినదై ఉండాలి. కనుక ఉపవాసము ఉండేవారిలో 3 లక్షణాలు ఉంటాయి. 1 విధేయత చూపుట. విధేయత చూపడంలో 3 విషయాలు. ఉపవాసములో విధేయత విశ్వాస యొక్క తత్వాన్ని తెలియచేస్తుంది. 2వదిగా ఉపవాసములో విధేయత దేవునికి అంగీకారమై ఉంటుంది. 3వదిగా ఉపవాసములో విధేయత దేవునికి అనుకూలమైనదై ఉంటుంది. ఉపవాసములో ఉండేవారిలో 3 లక్షణాలు. 1 విధేయత చూపడము. అందులో 3 విషయాలు చూశాం. ఇక 2వదిగా విశ్వాసం ఉంచుట. ఉపవాసం ఉండేవారిలో కనపడే 2వ లక్షణము విశ్వాసం ఉంచుట. విశ్వాసం ఉంచడంలో 4 విషయాలు మనం చూస్తాం. 1 విశ్వాసము లేని ఉపవాసము కార్యాలను జరిగించలేదు. విశ్వాసము లేని ఉపవాసము కార్యాలను జరిగించలేదు. ఒక చిన్న ఉదాహరణ మీకు తెలియచేస్తాను. ఒక సహోదరి ఈ లెంటన్ డేస్లో 40 రోజులు ఉపవాసం ఉండి ప్రార్థన చేయాలని ఆశపడింది. పాస్టర్ గారికి చెప్పింది, పాస్టర్ గారు 40 రోజులు నేను ఉపవాసం ఉండాలనుకుంటున్నాను. మంచిదమ్మా, ఏమిటి మీ కోరిక? ఈ ఉపవాసంలో మేము కూడా ప్రార్థన చేస్తాం మీ కొరకు అని దైవ సేవకుడు ఆమెకు చెప్పాడు. అప్పుడు వెంటనే ఆమె ఏమని సమాధానం చెప్పింది అంటే, పాస్టర్ గారు, మా ఇంటికి ఎదురుగా ఒక కొబ్బరి చెట్టు ఉంది. ఆ కొబ్బరి చెట్టుకు కాసిన కాయలు కొన్ని రాలి కింద పడాలి అని ఆమె ప్రార్థన చేసింది. ఆమె పాస్టర్ గారికి తెలియచేసింది. నేను ప్రార్థన చేస్తే
చెట్టు మీద ఉన్న కాయలు రాలి కింద పడాలి, చెట్టు కదలాలి అని ఆమె కోరింది. మంచిదమ్మా, నీ విశ్వాసం గొప్పదైతే ఖచ్చితంగా ప్రభు చేస్తాడు. ఎందుకంటే ఆవగింజంత విశ్వాసం ఉంటే మీరు ఈ కొండ లేచి సముద్రంలో పడునుగాక అంటే అన్నాడు కాబట్టి ప్రార్థన చేయమన్నాడు. ఆమె ప్రారంభించింది. 40 రోజులు ముగిసే దినము సమీపించింది. ఆ 40వ రోజుకు ఆమె ఉపవాసం ఉన్న 40వ రోజు, ఆ చివరి రోజు ఇక 1 గంట సమయం ఉంది. ప్రార్థన చేస్తుంది. అప్పటి వరకు ఎలాంటి కదలిక చెట్టుకు లేదు. 10 నిమిషాలుంటే ఆమె 40 రోజుల ఉపవాసం ముగిసిపోతుంది అనగా సేవకుడు ఆమె యుద్ధకు వచ్చాడు. ఏమ్మా, ఎంతవరకు ప్రతిఫలం వచ్చింది? ఇంకా 10 నిమిషాలు ఉంది పాస్టర్ గారు. దేవుడు కార్యం చేయడానికి 1 నిమిషం 1 సెకండ్ చాలు అని ఎంతో దృఢ విశ్వాసముతో ఆమె పాస్టర్ గారికి చెప్పింది. ఆ పాస్టర్ గారు కూడా అనుకున్నారు, ఎంత గొప్ప విశ్వాసం ఈ మీద అనుకున్నాడు. 10 నిమిషాల సమయం ముగిసిపోయింది. చెట్టు కదలలేదు, కాయ కింద పడలేదు. పాస్టర్ గారు ఆశ్చర్యపోయాడు. ఏంటమ్మా, 40 రోజులు నువ్వు ఉపవాసం ఉన్నావు, కనీసం చెట్టు కదలలేదు, కాయ కింద రాలలేదు అని పాస్టర్ గారి నోట మాట పూర్తి కాకమునిపే ఆ ఉపవాసం ఉన్నటువంటి ఆమె మనమరాలు బయట నుంచి ఇంట్లోకి వస్తూ పాస్టర్ గారు చెప్పే మాట వినింది. పాస్టర్ గారు, మా అమ్మమ్మ ఉపవాసములో ఆమె సంపూర్ణంగా ఉండలేదు. పొద్దున టిఫిన్ చేసేది, మధ్యాహ్నము ఫ్రూట్స్ తీసుకునేది, సాయంకాలం అయ్యేసరికి బజ్జీలు అలాంటివి, సమోసాలు అలాంటివి తినేది అని ఆమె ఆ అమ్మాయి చక్కగా చెప్పింది. సో అంటే ఆమె సంపూర్ణమైన ఉపవాసం లేదు. ఉపవాసములో ఆమెకు విశ్వాసము లేదు. విశ్వాసము ఉండింటే ఖచ్చితంగా చెట్టు కదిలేది, కాయలు రాలేటివి. సో విశ్వాసము లేని ఉపవాసము కార్యములు జరిగించలేదు. చాలామంది ఉపవాసం ఉంటారండి, కానీ వారి ఉపవాసము దేవునికి అంగీకారంగా ఉండదు. అందులో విశ్వాసం ఉండదు. ఉపవాసము ఉండే వారిలో కనపడే రెండవ లక్షణం ఏంటంటే వారిలో విశ్వాసం ఉంటుంది. విశ్వాసము లేని ఉపవాసము కార్యాలు జరిగించదు. రెండవది, విశ్వాసము లేని ఉపవాసమునకు సరి అయిన ఉద్దేశము లేదు. ఎందుకు బాబు, ఎందుకమ్మ ఉపవాసం ఉన్నావు అంటే దానికి ఒక సరి అయినటువంటి ఉద్దేశము ఉండదు. ఉద్దేశము లేని ఉపవాసములో విశ్వాసం ఉండదు. మూడవదిగా, విశ్వాసము లేని ఉపవాసమునకు ప్రతిఫలం ఉండదు. విశ్వాసము లేని ఉపవాసమునకు ప్రతిఫలం ఉండదు. నాలుగవదిగా, విశ్వాసము లేని ఉపవాసమునకు సాక్ష్యము ఉండదు. సాక్ష్యము లేదు. విశ్వాసము లేని ఉపవాసమునకు సాక్ష్యము లేదు. ఉపవాసము ఉండేవారిలో కనపడే 2 లక్షణాలు. ఒకటి, వారు విధేయత చూపిస్తారు. రెండవది, వారు విశ్వాసం ఉంచుతారు. మూడవదిగా, వారు వాక్యానుసారముగా ఉంటారు. కనపడే లక్షణం ఏంటంటే వారు ఉపవాసము వాక్యానుసారముగా ఉంటుంది. వాక్యానుసారమైన ఉపవాసములో 4 విషయాలు మీకు తెలియచేస్తాను, ముగిస్తాను. ఒకటి, వాక్యానుసారమైన ఉపవాసములో శక్తి ఉంటుంది. హన్న ఉపవాసం ఉండింది, అది వాక్యానుసారము. ఏ పద్ధతిలో ఉపవాసం ఉండాలని దేవుడు కోరుకున్నాడో ఆ పద్ధతిలో ఆమె ఉండింది గనక, ఆమె ఉపవాసములో శక్తి ఉంది గనక, కుమారుడు కావాలని కోరుకుంది గనక కుమారుడనే పొందుకుంది. రెండవది, వాక్యానుసారమైన ఉపవాసంలో క్రమం ఉంటుంది. క్రమము, ఉదయకాలమున లేవడము, తలంటు స్నానము చేయడము, చక్కగా దేవుని మందిరానికి వెళ్ళేటప్పుడు ఎలా సిద్ధపడతారో అలా సిద్ధపడటము, ప్రార్థన కొరకు ఒక ప్రత్యేకమైన స్థలమును ఏర్పాటు చేసుకోవడము, పాటల పుస్తకము బైబిల్ గ్రంథాన్ని దగ్గర పెట్టుకొని పాటలు పాడి ప్రభువును స్తుతించి వాక్యమును చదువుకొని ధ్యానించి ప్రార్థన ప్రారంభిస్తారు. అది వాక్యానుసారమైనటువంటి ఉపవాసం. దాంట్లో క్రమం ఉంటుంది. మూడవదిగా, వాక్యానుసారమైన ఉపవాసములో కార్యాలు ఉంటాయి. కార్యాలు జరుగుతాయి.
చాలామంది సాక్ష్యం చెబుతూ ఉంటారు, పాస్టర్ గారు నేను ఉపవాసం ఉండి ప్రార్థన చేస్తే నాకు ఉద్యోగం ఇచ్చాడండి దేవుడు, నేను ఉపవాసం ఉండి ప్రార్థన చేస్తే దేవుడు నాకు మంచి జీవితాన్ని ఇచ్చాడండి, మంచి జీవిత భాగస్వామిని ఇచ్చాడండి, నాకు మంచి భర్తనిచ్చాడండి. కార్యాలు జరుగుతాయి. వాక్యానుసారమైన ఉపవాసములో కార్యాలు జరుగుతాయి. 4వదిగా వాక్యానుసారమైన ఉపవాసములో ఆత్మీయ ఎదుగుదల ఉంటుంది. ఆత్మీయ ఎదుగుదల. ఎవరైతే వాక్యానుసారమైన ఉపవాసము చేస్తారో వారు ఆధ్యాత్మికంగా దినదినాభివృద్ధి చెందుతారండి. దినదినాభివృద్ధి చెందుతారు. ఈరోజు ఎవరైతే నేను ఉపవాసము ఉన్నాను అని మీతో చెబుతారో వారిలో ఈ లక్షణాలు మీరు చూస్తారు. విధేయత, 2వది విశ్వాసము, 3వది వాక్యానుసారమైన ఉపవాసము. ఈ లక్షణాలు ఉంటే వారి జీవితంలో ఉత్తమ ఫలితాలు వారు చూస్తారు. వాక్యానుసారమైన ఉపవాసములో కనపరిచే విశ్వాసములోను, ఉపవాసములో ఉన్నప్పుడు చూపించే విధేయతలోను ఉన్నవారికి, వీటిని చూపించే వారికి దేవుడు ఉత్తమ ప్రతిఫలము వారికి అనుగ్రహించును గాక. ఆమెన్. ప్రార్థన చేసుకుందాం. పరిశుద్ధుడువైన మా తండ్రి, మీకు వందనాలు చెల్లిస్తున్నాం. ఉపవాస ప్రార్థనలోని ఉత్తమ ఫలితాలు ఏమిటో మీరు మాకు కొంతమంది భక్తుల జీవితాలలో తెలియచేశారు. ఒక 5 భక్తులను మీరు మాకు తెలియచేశారు. వారే కాదు కానీ ఇంకా ఉన్నారు. కానీ ఈ 5 జీవితాలలో వారు ఉపవాసము ఉండినప్పుడు వారు చూసిన ఉత్తమ ఫలితాలు ఏమిటో మాకు తెలియచేశారు. ఎందరైతే నాయన ఉపవాసము ఉంటున్నారో ఆ ఉపవాసములో ఉండే వారిలో కనపడేటటువంటి లక్షణాలు వారికి ఉత్తమ ఫలితాలను తెలియచేస్తాయని మీరు తెలియచేశారు. ఉపవాసములో ఉండే వారికి, ఉపవాసములో ఉండే వారిలో కనపడే 3 లక్షణాలు, 1 వారు విధేయత చూపిస్తారని, 2వది వారు విశ్వాసముతో ఉపవాసం ఉంటారని, 3వదిగా వారి ఉపవాసము వాక్యానుసారమైనదై ఉంటుందని మీరు మాకు తెలియచేశారు. ఎవరైతే ఇలాంటి లక్షణాలతో ఉపవాసము చేస్తున్నారో అట్టి వారికి యేసు నామమున ఉత్తమ లక్షణాలు వారు పొందుదురుగాక. నీకు వందనాలు చెల్లిస్తూ ఈ మాటలు విన్నటువంటి ప్రియ బిడ్డలను మీరు దీవించుమని, వారి యొక్క ఆధ్యాత్మికమైనటువంటి జీవితములో దినదినాభివృద్ధి వారు చెందుటకు, మీకు ఇంకా సమీపముగా జీవించుటకు వారికి సహాయమును చేయమని, మీ రాకడ కొరకు ప్రభువా సిద్ధపరచుమని ప్రార్థిస్తూ ఈ ప్రార్థన మా ప్రభువును రక్షకుడైన యేసు క్రీస్తు పరిశుద్ధ నామమున ప్రార్థిస్తున్నాను తండ్రి. ఆమెన్. పరమ తండ్రి అయిన మన దేవుని యొక్క ప్రేమ, పరమ ప్రభు అయిన యేసు క్రీస్తు వారి యొక్క కృప, పరిశుద్ధాత్మని యొక్క అన్యోన్య సహవాసము మనకు సదా తోడై ఉండును గాక. ఆమెన్. Praise the Lord. May God bless you all.